ইখান কওয়ার লগে লগে তুই দেখি একদম সাঙ্গু উঠি গেলি। হ্যাঁ? সাঙ্গু উঠতাম না, কিতা করতাম? টিয়া লো, হাঁটি হাঁটি আবার আমার। ও মাই গো, ও মাই, আর মারিও না। ও মাই গো। মুরব্বি বেটা বাড়িত নি রে বা? ও বা। কিতা করতায়? সবজি বাটতায় নি? ও না, ও বড় ফুড়ি ওর জামাই ছুটিত আইছে। ও। ও আইবো। ও কই সবজি কটা বাড়িয়া রাখি। ও বুয়া করে কইলাম বাড়ির থাকি যাইবার আগে তুমি থুড়া সবজি বাড়িয়া দিয়া দে। ওহো। বুঝলে, হালার হালা সকাল সকাল বারইয়া কুনবায় গেল। ও, তে আও, আচ্ছা, ঘরো দিয়া আও। ও, আও, ভাই, বই, থুড়া মাত আছে। ও, চেয়ার খান কই? দেখি, ও সেই চেয়ার ওখান। আরে, কতখান আছে নি চেয়ার আনো? ওই চেয়ার ওখান আনো রে। গরমে কিতা করতো যে রে বা? ও, কারেন্ট নাই রে বা, কারেন্ট গেছে। যে চেতানি চেতার। কারেন্ট ওর আগে লাইট আর মারতে লাভ নাই ও, রে বা। তারা বিল নেবার সময় তো আইন খালি। ও। বিলি কোন যন্ত্রণা তারা। কও যাইন, কিতা আসল বিষয়? ইয়ো, মাত অইছে গিয়া কিতা জানো নি? হ্যাঁ। মাত অইছে, আমি আইলাম ব্যাপারী মাতে। হ্যাঁ। তোমার ফুড়ি এগু হুনলাম উপযুক্ত অই গেছে, 18 বছর ফুরি গেছে। ওই, এগু তো 18 ফুরি, ও 18 19 ফুরি গেছে। সে তো বালাউ। বিয়াবার করতায় নি এবার? মনে মনে তো মনস্থ আছিল বা। বিয়াবার করলে আমার তো জামাই এগু আনলো, বড় বালা জামাই। জামাই তোমার আতো থাকে নি? আতো বলতে, ইটা তো বুঝারায় তো, আমরা তো ও কামর উঠতো। ও আচ্ছা। একজনে জামাইর বাবায় কইলো, "আমার ছেলের লগে একটা মেয়ে দেখো কি যাও।" ও আমরা দেখাতায়। এই তোমার আতো নাই। তুমি কইলে তো আমি নিয়েও দেখাইতাম পারবো, আর তুই ওই, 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 এই মাত ঠিক আছে। তে কথা অইছে গিয়া, ছেলে বিজনেস করে, জামাইয়ে আরি বিজনেস করে। কিতা বিজনেস? দোকান উকান দে, দোকান উকান আছে, বড় ভুসি মালর দোকান উকান আছে। না বা, ই দোকান দেখানো আমার তো খুব একটা মনুন নাই, অতখান পড়াইছি না। আচ্ছা। পড়াই, লেখাপড়া করাইয়া আর অখন বিজনেসও তা যাইতে চাইরাম না। আর বড় গুরে দিছি চাকরিয়ান বেটার লগে, আর চাইরাম অগুতারেও চাকরিয়ান বেটার লগে দিতাম। দেখো, দিলিলে ভালা অইবো, বুঝছো নি? কারণ বেটার ওই এক ফুয়া, আর যে সয় সম্পত্তি আছে, অঢাল সম্পত্তি, বুঝছো নি? জাগা জমিনর অভাব নাই। তোমার ফুড়িয়ে খাইতে পারবো, নিজে খালি চাকরিয়ানে খাওয়াইবো আর বিজনেসম্যানে খাওয়াইতে পারতো না, ইলা কুনু মাত নাই। না রে ভাই, এর পরেও মাত আছে। বিজনেসও তো আইজ আছে, কাইল নাই। হয়তো বিজনেসও বাড়ি মারতে পারে, কাইল কিবার মতো অইতে পারে, ইতার কুনু গ্যারান্টি আছে নি? এখন তো নিজে কইলাম বা যতটুক কওয়ার, এখন তুমি যদি দেও না তো আমার তো আর দূরর করার না, আমি চাকরিয়ান জামাই উমাই বুঝাইছিলাম। ওই তে আর চাকরিয়ান জামাই যদি এখন তো তোমার লাগে, তে আর কিতা করমু আমি? না, চাকরিয়ান জামাই বিলে ওখানো বালা, ওখানো বালা, মানে ডাইল ভাত চাইরটা খাইয়া যাইতে পারবো। ও, ডাইল ভাত চাইরটা খাইয়া যাইতে পারবো, ঠিক আছে। তুমি তো বড় মুরব্বি দিয়া বেটা রে বা। আচ্ছা, নেও দেখো। না, ইটা আগরটা চিন্তা করতে লাগে। ওই আগরটা চিন্তা করতে লাগে, আর বিজনেসম্যান অত খারাপ কিছু নায় রে বা। বিজনেসম্যান কোন সময় কোন বাড়ি মারলো, ঘরো বইলে তো আর খানি আইতো না। বাড়ি মারলে আর চাকরিয়ান বেটা এগু যদি 6 মাস ঘরো বই থাকে, এরপরে ওই গুণ বেতন আইব। ও, আর এগু যদি মরি যায়, আমার ফুড়ির লাইফ পড়ি দিব। ও, ইখান ঠিক, ইখান অবশ্য আমি না করতাম না, ইখান ঠিক আছে। তে আচ্ছা, নেও, আমি আরো দুই বাড়ি আটি। রাখো, তে গুয়া খাইয়া যাও। না, গুয়া খাইতাম না রে বা, দাঁতে মানে না এখন আর। না, আমার মাতে কিতা না, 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 গুছা নাই, আমার দাঁতে মানে না রে বা এখন আর। তারে রং করে আরে, যা, কাউ টোকা। ঘটক নি রে বা, ঘটক। ওই রে বা। এদিকে আও। তে মাত অইলো কি রে বা? আচ্ছা। আমার বড় ছেলে ওটারে বিয়া দিতাম আছলাম। আচ্ছা, আচ্ছা। ও ভাই যে লাম্বু। লাম্বুর ফুড়ি অগুতা তো লেখাপড়াও আছে বা শান্তশিষ্ট। আমার তো ফুয়ার লাগি আনার আমার খুব মনে ইচ্ছা। আচ্ছা, আচ্ছা। যে কোনো প্রকারে আপনে ওটা আনিয়া দেও, মাতটা লইয়া যাও। ইনো তো কিছু পয়সা কড়িও লাগবো রে বা, আমার তো পেট টিট আছে। ও, ইটা তো বুঝাই রে, ইটা পাইবায়। বুঝছো না নি? ইটা পাইবায়, একদম পুরা খুশ পাইবায়, চিন্তা করো না। আমারও কিছু খুশি করা লাগবো, হ্যাঁ, কারণ আমি তো ও ধান্দায় আছি, আমার আর অন্য কাম কাজ নাই। ওই। ও কারবার করিয়া আমি আমার বউ বাচ্চা চালাই, পরিবার মেইনটেইন করি নেই, বুঝছো নি? ওই, ওই, ওই। আর তে লাভ ফুড়ি তোমরা একটু চিন্তাধারা করিয়া দেখিও, হ্যাঁ? আর আমারে খুশি করিয়া দিও, আর ঠিক আছে, আমি গিয়া মাতিগু দিমু। ওই, ওই, ওই। লাম্বু বেটারে। ওই। ফুড়িগু আমারও দেখা আছে, সুন্দর ফুড়ি, লেখাপড়াও আছে বা। আর আদব কায়দাও ঠিক আছে। আদব কায়দাও ঠিক আছে। ওই। আর তাই বেটির মা বাবা তো একেবারে খারাপ। আচ্ছা, আচ্ছা, তোমার ফুয়া করে কিতা? ফুয়া কিতা করে কইলায়? ফুয়ায় তো করিমগঞ্জ হার্ডওয়্যার দোকান আছে। আচ্ছা। না, না তে অইতো না। বুঝছো নি? আচ্ছা। ই যে ফুড়ির মাত মাতরায়, ই ফুড়ির বাপর গেছে আমি অনো আগে একদিন গেলাম, বেটায় চাকরিয়ান জামাই ছাড়া বেটার ফুড়ি দে না, বুঝছো নি? বিজনেসম্যানর মাত লইয়া গেছলাম, বেটায় দিছে না। ইগুর চিন্তা ছাড়ি দেও আর তুমি। আর আমি অইন্য বায়দি দেখমু। তে আর নেওয়া। কোনো, বুঝছো নি? একজনে যে একজনর ফুড়ি দে না, হ্যাঁ। তে আমি কোনো জবরদস্ত করার না। কিছু নাই। তোমার ফুয়া আছে যখন, বউগু আছে। ওই, ইটা আমার বিধান আছে। আর তার বেটার ফুড়ি আছে, তে জামাইও আছে, তে ইটা চিন্তা করি লাভ নাই, ঘুরালা মিলিয়া থইছইন, যেনেও থইন। ওই, আর আমার ফুয়ায় তো গুনগুন করে রে বা, তারও কোনবায় দেখি তা আছে, তো দেখি লিমু। দেখো, একটু জিগার উজার করিয়া দেখো। ওই, ওই, ওই। ইটা কলির যুগ তো, কইতে পারতে না। ওই, ওই, ওই। তে মাত অনো রইল, আমি যাইগি, আমি অইন্য বায় দেখমু। আচ্ছা, ঠিক আছে, দেখিও যদি ওরকম পাও বালা মেয়ে তে। আচ্ছা, ঠিক আছে, আর আমার ব্যাপারে একটু চিন্তা করিও। ওই, একটু মনে রাখিও রে বা আমার। আচ্ছা, আচ্ছা, অইবো। আল্লাহ, আর এখন ব্যাপার এখান আর কুনু বায়ও লাগাইতাম পারি না, আতো তো একারে হুকাই গেছে গিয়া, কিলা কিতা করতাম, পরিবার চালানি মুশকিল অইযিবো দেখি আর ঘটক বাতি করিয়া। কুনু বায়, কুনু একটা যা লাগে না, বিয়ার কিছু অফ সিজন দেখা দিল না কিতা, ইলা তো কুনুদিন অয় না। এক কাম করা লাগবো এখন, হউ যে বেটা চাকরিয়ান বেটা কইলো তার চাকরিয়ান জামাই লাগে, তো অনো চাকরিয়ান জামাইর বাড়ি এখান আছে, ও কি আড়ুয়া মুখা তার বাপ। ও বাড়িত যিতাম গিয়া, যদি অয় তে অই গেছে গিয়া, আল্লাহ আর কুনু রকম ফটাই জুটাই ও দুইওটা দি লাগাই দিতাম। বাদে যেটা অইবো, তারা খাইলেও খাউক্কা আর মরিলেও মরুক্কা। আমার পয়সার কাম বে। মুরব্বি বেটা বাড়িত আছইন নি বা? ওই রে বা, আছি। কিতা কররা? না, ও তো কারেন্ট উরেন্ট নাই, বাতাস লাগের বারে বই। ও, কারেন্ট ভাই, যে বাড়িত যাই খালি কইন কারেন্ট নাই, কারেন্টে খুব দিগদারি করে তুমরা। ইটা মাতিয়া লাভ নাই। আমরা ইবায় ইটা নাই রে বা। কারেন্ট হরদম আছে, কারেন্ট গেলে গি ইটা ফোন করিয়া ইগুর কান কালুয়া করিলিবা তো। এর লাগি আমরা ইনো তো তিনবার আছে ডাক্তার দেখাইয়া কারেন্ট আলাই, বুঝছো নি? হ্যাঁ। এর লাগি এখন আর কারেন্ট হে যাবায় না, সবসময় থাকে কারেন্ট। তে মাত অইছে কি, আইছলাম এক দরকারে। আচ্ছা। তুমার ফুয়ায় যে কিতা চাকরি করে বলে? ওই, ওই। বিয়া করতায় নি? বিয়া তো মনে মনে আছলো। কইনা বেটি এগু আনলো আমার গেছে, বুঝছো নি? হ্যাঁ। বাক্কা কতখান বাস আনলো। আচ্ছা। যদি বিয়া করো, তে অনো বই যাও গিয়া। কইনা বেটিটা বড় সুন্দর, রয় রমুজু বালা। দেখা শুনে চিলকা বিলকা সুন্দর আছে। আচ্ছা, অইবো, যদি না আমল খাসলত ঠিক থাকে, তে আমল খাসলত পুরা ওকে, ইটা আমার দেখা, সবসময় যাইতে যাইতে আমি দেখি আর উদারাই। আচ্ছা। আর বিয়াখান আমি লাগাই দিমু, জানরায় তো আমি অউ লাইনে চলিও সবসময়। আচ্ছা, অইবো আরে। অইলে আমারে তুরাতুরি দিও, আমরা তো ওটার উপরে চলাও। দিমু তো। উদারাই তো। তে, কেমনে কিতা, কোন দিন যাইতে অইতে দেখা? গেলে তো তুমি আর ডেট করিলাও না। তুমি যে ডেট লইবা, ওকে তো আমি মানে খাড়া অই যাইমু। যে ডেট দিমু না নি? তো জমলাকো আমি তোরা ফোনে কল করি আই। আচ্ছা, তারা কোন দিন যাইতে পারবা? আচ্ছা, যাও। ফোনে কল করলাম আমি, বুঝছো নি? আচ্ছা। তারার লগে মাইতেও যে আইলাম, তারা কইরা আগামী কালকেউ থাকক না কিতা। অইবো আর। তারার বাড়িত কিছু অসুবিধা, যত তাড়াতাড়ি অইবো ইখান অত বালা। অত বালা। বুঝছো না নি? বুঝছি, বুঝছি। তে কালকের মাতেউ থাকক। অইলো। ঠিক আছে। তে এখন আর উঠি দি আর কি। এটাই কি? আর ঘর দরজার বানাইলে না, ফুয়ায় চাকরি করার কেমনে কিতা? ইটা তো ওই যে শিলচর বেলতলাত কোনো দুতলা ঘর তুলিছি, ইখান থাকি তো যাইমু গিয়া। যাইবা কি? ইটা করে রইতাম না। ইখান এখনো লগে মাতো তো মাতিস দিন, মাতো না তে আমারে দিলেই হয়। না, হিনো মিস্ত্রি খাট। আমারও বাড়ি এখান লাগে। না, খাট চলে। আর চলে নি? ওখান তুমি রাখতা স্যার। ওই ওখানোর কথা কইয়ার আমি। কিছু পয়সা করি পারলে বাকর দিলে মানে গরুর গাই এন দুগু আছইন বেচিয়া, বুঝছো নি? গরুর গাই দিয়ে ওখান দিলাইতাম নি। না, বেচিয়া আরে, গরুর গাই বেচিয়া পয়সা দিমু তোমারে আমি। আচ্ছা, তে ইলা অইবো। আচ্ছা, তে মাত অনো রইলো না নি? আচ্ছা, ঠিক আছে। তে এখন আর আই গিয়া, ইনো গরম লাগে, তোমার ইনো থাকো কিলা রে বু। না, আমার ইনো কিচ্ছু নাই তো, ফ্যান ট্যান নাই তো। তে আই গিয়া। যাও। আমার বাড়ি যাইও, ফ্যান আছে আমার ইনো। বাবাজি বাড়িত নি রে বা? কে বা? ও আমি রে বা, একটু বারো না বাড়ি দিয়া। আচ্ছা, ও আপনি নি? ও। ও আইন, আইন। ওই। মনে কয় তোমার মনর আশা পুরবো রে বা। ইটা তো আর দেখা যাউক রে বা। চাকরিয়ান জামাইর আশা পুরবো তোমার। দেখা যাউক, কিতা অয়। বউত আটিতে আটিতে এক জামাই মিলাইছি চাকরিয়ান। বইন, আপনারা বইন। না, না, বইন নাই। না, না, নতুন বিয়া ইনো মাঝে যাও। ওই, আয় নাই। ওই। আইজ কিবা গলাগলি করাই লই আইতাম যদি মাতে মাতে বনি যায় গিয়া। ও, ইখান তো আর কোয়া যায় নি। ও, ইটা বিধির বিধান, হ্যাঁ? ও, কার কপালো কিতা আছে? কার কপালো কিতা আছে? তে, ও তান ফুয়া। ফোর গ্রেডো চাকরি করে। ওহো, আচ্ছা, আচ্ছা, বালা তো। কিতা অইতো? তাইনও তান পুয়াগু বিয়া দিতা, হ্যাঁ। বাকি দিন থাকি। তে ওটা হুনিয়া আমি একদিন তান বাড়িত গেলাম। যাওয়ার পরে তো কইলাম, পুয়াগু বিয়া দিতা বলে কইন্যা বেটি তুকাইয়া পারায় না, আমরার তো কামও পুয়াগু দিয়া ফুড়িগু মিলাইয়া দেওয়া। অয়, অয়। হ্যাঁ? মানষে তুকাইয়া পাইন না। আর আমরা তো ধান্দায় থাকি, তে তো আমরা পাইমু না নি। আর তুমিও কইছো তুমার ফুড়ির লাগি চাকরিয়ান জামাই লাগে। অয়। ই বেটার আবার ফুয়া চাকরিয়ান। তো আমার মনে মনে চিন্তা করলাম, ও বেটারে নিয়া দেখাইলাই ফুড়ি, ও বেটার ফুয়ার লাগি। ও বেটারে আইনা দেখাইলাই আর। তো তানে লইয়া আইছি। তুমরা যদি মাতে কথায় অয়, তো এখন দেখা সাক্ষাৎ করা লাগবো না করা লাগতো নায়, এখন ইটা তুমরা জানতায় বা, তুমরার ব্যাপার। ও তুমরা এখন মাত কথা মাতো। আমরারও বাট বালা আছলো, ফুড়িগু আরো মানে অনো ঘাটো দেখিলিছি। ও। আইতে সময় এক লাইনে পাইলিছি। ও আমরা আন্নান ভাইরে কত ভাই আনছে করলাম, মধ্যস্থ মানুষ হিসাবে দুখান চাইরখান মাতিবা, মধ্যস্থ মানুষ একজন লাগে তো কমসে কম। তাইন আমার ঘরর দারোয়ান মানুষ। ফুড়ি কাটিছে, ফুড়ি আমরা ঘাটো দেখছি, ফুড়ি কাটিছে। আমরা দেখিলিছি। ও না, ঘাটো দেখি দেখিলে তো আর এখন তো আর দেখা সাক্ষাৎ তো আর মনে হয় লাগের না। না, এটা লাগতো না। না, তে আর লাগতো না। নিজেও দেখিছি, তারাও দেখছইন। আচ্ছা, তে আপনার ঘরো কে কে আছইন? আপনার ছেলে মেয়ে কয়জন? ছেলে ওই একজন। আর মেয়ে দুইজন আছলা, ইতা তো শাদি দিলাইছি। আচ্ছা, আচ্ছা। তো এখন বটে বেটা, এখন মাত থাকি আগে দিয়া আগুয়াও চাই। মাত তো আর আগে দিয়া আগুয়াইলো, এখন তো আমার মাত এক দাগ শেষ অই, এখন তুমরার মাত অই। আমরার মাত, আমার মাত যেটা যেটা প্রাইভেট মাত, তুমরার লগে রইলো, তুমরা যেটা খুশি করো করতায়। তুমি তুমার করবা, তাইন তান করবা। আপনারে আমরা, তুমি কিছু হুকুম এখন আপনার মাত হুনো, তানও কিছু উড়াতাড়া। মানুষ বাড়ি তো শর্ট, তান বাড়ির বেমার আজার মানে খানা, তান রান্দা বাড়লে কিছু অসুবিধা অইছে। ও জিনিসগু খাইল থাকো, ডেটটা। না দেখো, উড়াতাড়া, মানে বেশি উড়াতাড়া করলে হয়, ইটা জিনিস অইলো গিয়া একটা ছেলে একটা মেয়ের লাইফ নিয়া কথা। ইখান তো ঠিক আছে। উড়াতাড়া করলে জিনিসটা অয় না। উড়াতাড়া বলতে উড়াতাড়া তো ইখান না, আমরা তো বাক্কা আগে থাকি মাত চলে। হ্যাঁ। মাতি বুঝে হিসাবে ফাইনাল অই গেছে, খালি ডেটটা পড়তো, ওই হিসাবে তো আইজো না আব্বা। তো ওগু খাইল আগামী খাইল থাকুক না। ছেলে তো আমি দেখছি উকছি না। ছেলে তো দেখতে পারবা চাইলে, আপনার দেখা লাগে এতে দেখতে পারবা। তো ঠিক আছে, কালকে আই যিবা। তাহলে আপনার মোবাইলো ফটো পাঠাই দিলেই না। আচ্ছা, ফটো পাঠাইলে ও। আরে ও তার মোবাইলেও ফটো আছে ছেলে। দেখি ফটোটা দেখাইছে। দেখিলা। ও দেখো ফটো। ওই দেখো ছেলে ফটো। ও ছেলেটা তো খুব ভালা আছে, তারে তো আমি চিনতাম। ছেলেটা খুব বহুত নম্র ভদ্র ছেলে। না, এই পছন্দ অইবো রে ভাই। ই ফুয়া এগু কত নম্র ফুয়া, ইটা আমরা ওই, ওই, আসলে মাত অইছে কি, শিক্ষা দীক্ষার আলাদা একটা গুণ আছে। গুণ আছে, গুণ আছে। ঠিক আছে। আমি ওটার লাগিও চাকরিয়ান খুঁজাইরাম, তোরা যদি দুই অক্ষর থাকে, ওরে বাবা। চাকরি থাকে, ওই। একটা ভরসা করা যায়। ওই। না, আর এখন লাগি আর চিন্তা করা লাগতো না। আর তোমার ফুড়িয়ে ডাইল ভাত খাইবো, আর মোটামুটি আর চিন্তা করিও না। আচ্ছা, না, ওখানো তো আমার মানে মনের একান্ত কামনা। হয়। আচ্ছা, তে উঠি যাই। হয়, আর উঠি যাই। চাটা খাই যায় না নাকি? না, না, না। না, করো তো আর। না, আর বাদ দেও আর। ফুড়িও যাচ্ছি ঘাটো। হয়। আর বাদ দেও, তারা বিদ্যে। আচ্ছা, ঠিক আছে, ঠিক আছে, কালকে হইব। আই গিয়া, রাখি। আচ্ছা, ঠিক আছে, ঠিক আছে। এই, আই গিয়া, হ্যাঁ? হ্যাঁ, আইয়া কষ্ট করলাই। আচ্ছা, আগে দিলাও তোমরা। আইজ থাকি রে বাবা, তোমার তো আমার মাইয়াটা উঠাইয়া দিলা। আর বাবা, তুমি নিতা, তুমি যদি ভুল যদি করিয়া থাকো, তুমি দেখতা, ঠিক আছে? যাও, যাও, যাও। আমিও দায়িত্বটার থাকি বার অই খালি কুনু রকম। পয়সা করি দেখো, আমিও দেখতাম বাড়ি গই। যাও, এক জো খালাস অইলাম। নিস্তার অইলাম। নিস্তার অইলাম। যাইতায় তোমার শ্বশুর বাড়ি। আমি আর যাইতাম নায়। আচ্ছা। আমি যাইয়ার গিয়া। আচ্ছা, ঠিক আছে, কালকে দেখা করি। আচ্ছা, যাও। ও শৈতালি, ও শৈতালি। কিতা? ও, আইজো খাইয়া আইছো নি? ইগু তো আমার এখন নেশা অই গেছে। ইগু না খাইলে তো আর আমার আর এখন চলেও না। ইখান কওয়ার লগে লগে তুই দেখি একদম সাঙ্গ উঠি গেলি। হ্যাঁ? সাঙ্গ উঠতাম না, কিতা করতাম? তে লো, হেটি রে, টিয়া বার ভালা করি লই লিতে, সাঙ্গ উঠি গেছে যখন, তে লই লিতে পারবো। দাঁড়া, কিচ্ছু পাই আর। ও মাই গো, ও মাই গো, ও মাই, আর মারিও না। ও মাই গো, আর মারিস না রে বা। ওই, কেউ নাই নি রে? ওই, কেউ নাই? ওই, ধরো বে। ও মাই, ও মারিলিলো রে। ও মাই রে। ও বাবা, ও মা। ও ধরো বে। ও, কেউ নাই নি রে? ও দাদা, ও বাবা, ও দাদা। বেটা, আমার সময় নাই, শর্টকাটে মাত এখন মাতিলাই। আমার লাগাইতেও লাগে আর ভাঙ্গাইতেও লাগে। তে তুমি যদি আমারে এখন ভাঙ্গানিত নেও, তে আমারে কিছু দিয়া নেওয়া লাগবো। ও আরে বু, আমার আইতে যাইতে কাটে, আমার দায়ও কাটে, গড়িও কাটে। না, দেখো, এখন যেলা সমাধান অয়, যেলা সুখ শান্তি আয়, ফ্যামিলিত, পরিবারো যেলা সুখ শান্তি আয়, ওলাও করতে লাগবো। আর অত টাকা খরচ করি ফুড়ি বিয়া দিছি, আর সামান্য কয়টা পয়সার লাগি কিতা পিছেদি যাইমু? না, পিছেদি তো যাওয়ার কথা না, যত কও বাপর মন। তে ঠিক আছে। আমার লাগে, আমার জমিন কতখান বেচিমু। এই তুমি জমিন বেচো আর গরু বেচো, এগু তোমার বিয়ার দেবা। আমারে তোরা দিলাইলে আমি ইখান ভাঙ্গাইয়া দিলাইমু। বুঝছো নি? কও যদি ফুড়ি লইয়া আইতা, এগু তোমার বিয়ার, আমি আইতাম পারমু। আর যদি কও না, জামাই না রে ভাই, ইখান কইও না, ফুড়ি তো আমার লগে বিয়া দিছি না। ইটা করলেও আমরার গেছে আছে, জামাই সিধা অই যাবে একবারে। আচ্ছা, ঠিক আছে, তে ওলাও থাকউক। আচ্ছা, তে মাটিখান ওলাও থাকউক। আর কালকে একবার এক চক্কর মানে ইয়ে করিও, কাল কবে কিতা অইতো, এখন ওটা একটা মানে সিদ্ধান্ত নেওয়া হোক। আচ্ছা, ঠিক আছে, অইবো। আচ্ছা, ঠিক আছে। তে আর উঠি যাই এখন। আচ্ছা, ঠিক আছে, যাই।